오늘은 밤에 눈이 옵니다. 밤에 눈이 오는 저희 봉화 눈이 쌓이기 시작합니다. 와 눈이 쌓여서 눈이 쌓여서 밤 눈이 오기 시작합니다. 밤 눈이 옵니다. 내일 아침에는 많이 쌓일까요? 밤 눈이 쌓이고 있습니다. 밤 눈이 쌓이고 있습니다. 밤 눈이 쌓이고 있는 곳입니다. 밤 눈이 쌓이는 곳입니다. 밤 눈이 쌓이고 있습니다. 밤눈이 옵니다. 밤눈이 쏟아지나요? 눈 오는 모습입니다. 눈이 쏟아지네요. 밤새날이 많이 내릴 것 같아요. 눈이 옵니다. 공원에도 눈이 쏟아지나요? 공원에도 눈이 쏟아가고 있습니다. 눈이 제목이네요. 밤눈 오는 풍경입니다. 공원에도 눈이 쏟아지네요. 공원에도 눈이 쏟아지네요.